এই আব্দুল্লাহ ইবনে আব্বাস বলতেছে, تشاورت قريش ليلة بمكة। মক্কা শরীফের যারা কুরাইশ বংশের লোক ছিলেন, আমার নবীর অ্যান্টি পার্টি, বিপক্ষে যারা ছিলেন, কুরাইশের মানুষেরা সবাই পরামর্শ করলেন, ليلة, কোন এক রাত্রিতে, بمكة, কোথায়, কোন জায়গায়? মক্কা শরীফের মধ্যে কোন এক রাতে কোরাইশের মানুষরা মশওয়ারা করলেন, এরা পরামর্শ করলেন। ওই পরামর্শ সভার মধ্যে قال بعضهم, কেউ বললেন, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ওদের মধ্যে কেউ বলতেছেন, মুহাম্মদকে أخرجوه, কি বলেছিল বললে? فاثبتوه, ওনাকে আটকাই ফেলো। ওনাকে কি বলো? ওনাকে বন্দি করো, ওনাকে মক্কার এরিয়ার বাইরে যেতে দেব না। কাদের পরামর্শ? মক্কার কুরাইশ বংশের কিছু লোকরা বৈঠকের মধ্যে পরামর্শ দিচ্ছে, মুহাম্মদকে কি করো? আটকাই ফেলো। وقال بعضهم, আর কেউ বলেছেন, بل اقتلوه, উনাকে আটকিয়ে কতল করে ফেলো। নাউজুবিল্লাহ। وقال بعضهم, ইন কিচ্ছা হইদ্দে ন, হাদিসর পরিষ্কার এবারত হইদ্দে। وقال بعضهم, কেউ বলেন, নয়, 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 ওনাকে কতল করতে পারবে না। بل أخرجوه, بل, এটা বাবে এফআল থেকে, মজিদ ফি থেকে। بل أخرجوه, নয়, নয়, ওনাকে কতল করব না, ওনাকে মক্কা নগরী থেকে বের করে দেওয়া হোক। কয়টা হলো? নাউজুবিল্লাহ। পরামর্শ কয়টা বললেন? তিন গ্রুপে তিনটা পরামর্শ দিলেন। فأطلع الله نبيه صلى الله عليه وسلم। আমার নবীকে আল্লাহ তাআলা তাড়াতাড়ি খবর দিলেন। আমার নবীকে على ذلك, এ ব্যাপারে, আই কোরাইশদের মশওয়ারা, কোরাইশদের পরামর্শের মধ্যে কি হয়েছে, তারা কি কি প্রস্তাব রেখেছেন, এই প্রস্তাব আমার নবীকে, এই প্রস্তাব যে রেখেছেন তিন গ্রুপ হয়ে, এটা আমার নবীকে খবর দিলেন। আমার নবী তাড়াতাড়ি প্রস্তুতি নিচ্ছে, আমি সোনার মদিনায় চলে যাব। পরামর্শ কার? মশওয়ারা কার? بسم الله الرحمن الرحيم. والله يعصمك من الناس. কোরআন পাকের আছে নি? আমার আল্লাহ বলেন, রসুল, আপনি চিন্তা করবেন না। والله يعصمك من الناس، أي يحفظك من الناس। আপনি টেনশন করবেন না, আপনার হেফাজত করবেন আপনার মওলা। আমি আল্লাহ আপনাকে হেফাজতের দায়িত্ব আমি নিয়েছি। আপনার যে ইমামুল আম্বিয়া, আপনাকে বানিয়ে আমি পাঠালাম, শাফাআতের তাজ পরিয়ে, তাজুর রিসালত, তাজুন নবুয়ত আপনার সরে পাকে দিয়ে আমি জমিনে পাঠালাম। ইয়া রাসূলুল্লাহ, জিন্নাত নয়, ইনসান নয়, খোদার খোদাই কেউ আপনার ক্ষতি করতে পারবে না, কারণ আপনাকে আমি আসল সরকার, লা ইলাহা ইল্লাল্লাহ যখন আমি পাঠাইছি আপনাকে, আপনার হেফাজতের দায়িত্ব সব কিছু আমি আল্লাহ নিলাম। জোরে সোরে বলুন, সুবহানাল্লাহ। لست عليهم بمصيطر, আপনাকে জোর করে কাউকে কলমা পড়াতে হবে না। وما علينا إلا البلاغ এর ভিত্তিতে শুধু আপনি পৌঁছায় দিবে, দেওয়া আপনার দায়িত্ব। কলমা পড়ুক না পড়ুক, আদব দেখা, বেয়াদবি করুক, এগুলোর পানিশমেন্ট তো আল্লাহই দিবে। ঠিক কি না আমার ভাইয়েরা? যাক, খেয়াল রাখবেন, আমার আল্লাহ পরামর্শ দিলেন, রসুল, আপনি মক্কা শরীফ ছেড়ে কোথায় চলে যান? একটু বলেন না। সোনার মদিনার দিকে চলে যান। পরামর্শ আমি আল্লাহ দিলাম। এই কথা বলতে দেরি আছে, হায়াতুন নবী রাত্রের পরামর্শের খবর যখন পেলেন, আমার নবী কাপড় চোপড় যা আছে টুকটাক সফরের কিছু নিয়ে রেডি হলেন। ঘরের দরজার সামনে যখন গেলেন, দেখতেছেন কাফেরের যারা লিডার ছিলেন, তলোয়ার নিয়ে তীরবল্লভ নাচানি হায়াতুন নবীর ঘরকে ঘেরাও করেছে। জোরে সোরে বলুন, নাউজুবিল্লাহ। আল্লাহর নবীদের ঘর ঘেরাও করা, আল্লাহর ওলিদের ঘর ঘেরাও করা, আল্লাহর ওলিদেরকে আঘাত করার জন্য, নবী ওলিদেরকে আঘাত করার জন্য, নবীর প্রেমিকদেরকে আঘাত করার জন্য লাঠি সোঁটা নিয়ে উত পেতে বসে থাকা, এটা কাফেরের তরিকা। ঠিক কি না আমার ভাইয়েরা? আল্লাহর ওলিদেরকে হামলা করার জন্য, নবীদেরকে হামলা করার জন্য, নবীর প্রেমিকদেরকে আঘাত করার জন্য উত পেতে লাঠি সোঁটা নিয়ে বসে থাকা, এটা কাফেরদের অভ্যাস। এরা সবাই তলোয়ার নেজা নিয়ে আমার নবীর চতুর্দিকে কি করলেন? ঘর ঘেরাও করে উত পেতে বসে আছেন। মানে বাইরে মারি দিয়ুম, মোহাম্মদরে মারি দিয়ুম, নাউজুবিল্লাহ হঅ না। আমার নবী যখন এদেরকে দেখলেন, আমার নবী বললেন, "আলী, আইনা আলী? আলী, তুমি কোথায়?" "লাব্বাইকা ইয়া রাসূলুল্লাহ। নবী, আমি আছি।" উনি কি রকম আলী জানেননি? যে আলী জীবনে আমার নবীকে শাওয়াহিদুন নবুয়ত, আল্লামা নুরুদ্দিন আব্দুর রহমান জামি রেওয়ায়েত নকল করেছেন, আমার নবীকে গোসল দিয়েছেন, আখেরি গোসল দেওয়ার সময় হযরতে মাওলা আলী বেলায়েতের সম্রাট মাওলা আলী হায়দার কাররারও ছিলেন। সুবহানাল্লাহ। মাওলা আলী গোসল দিয়েছিলেন। গোসল দেওয়ার পরে জীবনে মাওলা আলী নিজের লজ্জাস্থানের দিকে তাকান নাই। যেই চোখে মুস্তাফার নুরানি জিসমে পাক দেখেছে, এই চোখে আমি আলী কোনোদিন লজ্জাস্থানের দিকে তাকাইনি। নবীর হদিন ভালোবাসা আছিল মৌলা আলীত্তুন। তাজিম হত্তর জিনিস, তৌকির কিরকম জিনিস, তশরিফ হত্তর জিনিস। আমার ভাইয়েরা, মৌলা আলীকে ডাকলেন, "আলী, তুমি আমার বিছানায় শুইতে পারবে কিনা?" সুবহানাল্লাহ হন। আপনারা বিরক্ত হচ্ছেন না তো? যাই হোক, এনে ঘটনা হন উদ্দেশ্য ইবা হাদিস শরীফ, আবার কিচ্ছা ন। ইয়ান হইলু আর হতা অইলদে মিলাদুন নবীর ব্যাপারে তর্ক বিতর্ক ন অইলু, এরে বউন মানি লইলু, কিয়া ন মানিলু, কিন্তু বেশি তুলদ্দে হন্নান লই, রেলি লই এনে বেশি গুতার। ঠিক কিনা মাতো না আবার? আর এত রেলি যে দুনিয়ার মাইনষে গরের ইনল্লা হনো বেদাত শিরিকর ফতোয়া নাই। এই রবিউল আউয়াল 12 তারিখ উগ্গা জুলুস কি গরি, রেলি কি গরি, ইয়ান আরাম উদ্দর হত টিক্কা হোয়া আরম্ভ গরি। আসলে ইন বুঝনর ব্যাপার স্যাপার। কোরআন শরীফ, হাদিস শরীফ বুঝানো ফরিবো না বা? আল্লাহ কবুল করুক, আমিন হঅ না। যাক, আঁই কি হইতো চাইলাম দে, আঁর নবী হারে ডাইক্কে দে, "আলী, তুমি আমার বিছানায় শুইতে পারবা?" হিজরতের রাত্রিতে আমার নবীর বিছানায় শুয়ে যাওয়া মানে তলোয়ারর নিচেদি ঘুম যন। এন ন না কথা? কারণ হম্বল জাবাই যদি শুইতা দে মৌলা আলী রাদিয়াল্লাহু তাআলা আনহু, কাফের অল ঢুকি যদি আঁর নবী মনে গরি, তারা তো আঁর নবী হইয়েন দি সুজা নে। ইয়া মনে গরি যদি উদ্দি হম্বল তম্বল ন আলগাই যদি কি মারি দে দয়, তইলে মৌলা আলী তুই জানা আছে, আঁই অবশ্য কি অই যাইয়ুম গই? শহীদ। ইয়ান জানিল, তো হদ্দে মুস্তাফাল্লাই জান্নাত দিলেও আঁত্তু টেনশন নাই। رسول خدا کی غلامی میں کیا ہے، رسول خدا کی غلامی میں کیا ہے، ذرا تم غلامی میں آ کر تو دیکھو، غلامی یہ ہے بادشاہی سے بہتر، غلامی ہے بادشاہی سے بہتر، ادارہ و قسمت جگہ کر تو دیکھو۔ صلاۃ یا رسول اللہ۔ দূর কর দে যদি নূর ایمان سے، ایسی شان ایسی عظمت نہیں چاہیے، مل گئی ہے نبی کی غلامی ہمیں، اب زمانے کی دولت نہیں چاہیے۔ صلاۃ یا رسول اللہ۔ আল্লাহ কবুল করুক, আমিন বলেন। আঁই হতা হইয়ুম দে হইলাম দে, অনত্তুন মনত আছে না? আমার নবী বের হচ্ছেন, বের হওয়ার আগে আলী আছে না নাই? আলীকে বললেন, "আলী, তুমি ঘুমাও।" ফাবাতা আলিয়ুন, সুবহানাল্লাহ। ফাবাতা আলিয়ুন আলা ফিরাশিন নবী। বড় করে বলুন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মৌলা আলী আর দেরি করে নাই। আমার নবী যখন বলেছেন, আমি আমার নবীর বিছানার মধ্যে শুয়ে রাত্রি যাপন করব, তলোয়ার মেরে আমাকে শহীদ করুক বা না করুক, আমার কোনো টেনশন নাই, আমি আমার নবীর বিছানায় শুয়ে যাব। সুবহানাল্লাহ। উনি শুয়ে গেলেন, তারপর উনি কম্বল জাবি, কম্বল মুড়ি ঘুমালেন। ওয়া খারাজান নাবিয়্যু সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমার নবী ঘর থেকে বেরিয়ে গেলেন। বের হওয়ার সময় দেখতেছেন দরজার মুখের মধ্যে কাফেররা দাঁড়িয়ে আছে। কাফেররা কি আছে? থিয়াই থাইক্কে দে কেনগরি? এনগরি তিল বল্লম নেজা লইয়েনে ঠেরা মারে দে মাছর উঅর। এনগরি এনগরি এনে বউন প্রস্তুতি লই বলি মানে বাইর অন্নে চাদ্দে। উন্দুরর গাতত্তু উন্দুর বাইর অইলে যে ধান বনর মাঝে উন্দুরর ক্ষতি গইল্লে মাইনষে মারিবেল্লা বইতে। এনগরি উত্তাতি বইরইয়ে দে হায়াতুন নবীরে আঘাত গরিবেল্লাই। নাউজুবিল্লাহ কও না। এ নবী অলর, ওলি অলর আঘাত গরিবেল্লা উত্তাতি বইতন কাফের অলর কাছে। কি কও না ভাই? হাদিস ইনত্তু ইস্তেদলাল গরন না। ইশারাতুন নসতি ইয়ান হঅ। আমার ভাইয়েরা, আমার নবী দেখতেছেন কাফের এভাবে আছেন, আঁর নবী হদ্দে বাইর অইলে উন তো আঁর গার আঘাত গরি। ফাকাবাজা কবজাতান মিন তুরাবিন। আমার হায়াতুন নবী মাটি থেকে এক মুষ্টি মাটি নিলেন। ওই মাটি দরজার মুখে গিয়ে শাখাতিল উজুহ, এরকম জুবান দিয়ে বলে মাটিগুলো ছেড়ে দিলেন। মেডি যেত্তে এনগরি দি, বিসমিল্লাহির রহমানির রহিম। وما رميت إذ رميت ولكن الله رمى। আয়াত ঠিক আছে না ভাই, হাফেজে কোরআন? ও নবী, অনে এনগরি দিয়ন দে মেডি, ওয়া মা রমাইতা লই বউত তফসির গরি বিভিন্ন হতাবার্তা আছে, আঁই এক্কা ন যাই। কেউ কেউ ইয়ান দি হই, আমার নবী এভাবে ছেড়ে দিলেন। আল্লাহ বলেন, হে রসুল, আপনি যে মাটিগুলো ছেড়ে দিয়েছেন, আপনি নিক্ষেপ করেছেন, এনগরি দিয়ে দিন, অনে ইন মেইরগন দে ন, হাকিকতান আমার আল্লাহ নিক্ষেপ করেছে। এন এনগরি মুঠ ছাড়ি দিয়ে দে বলে, মেডি ইন বলে ঘরর চাইরো কুদ্দি যাই, বউনর চোগত ফইরগে ন ফরে দানা দানা। এনে গুঁড়া গুঁড়া ফইরগে দে। এনে বালু তালে ফইল্লে বাজি, আঁরা তো চোখ কজালে দে, বেশ সালে তো বন্ধ গরি দেনে ন দে। আর ইতারার চোগত ফইরগে দে বলে দানা। বিসমিল্লাহির রহমানির রহিম। وما أرسلناك إلا رحمة للعالمين. আমার আল্লাহ বলেন, হে রসুল, আপনাকে আমি পাঠাই নাই, কিন্তু রবিউল আউয়াল 12 তারিখ, أرسلناك في شهر ربيع الأول, রবিউল আউয়াল মাসে তো নবী অনরে ফাটাই দি দুনিয়াত, জগৎ বেয়াইনর রহমত বানাই। এ আলমিনর ভিতর কাফের অলও আছে না? নাসারাও আছে না? মুশরিকও আছে না? এজিদও আছে না? বেয়াগ্গুন আছে। তো নবী এনগরি দিয়ে দিয়া, এ বালুর হনা ইন ফরি চোগুন বোনা মাইয়াফোয়ার হানা অই যাগই, ন ফাইত্তো না? হানা ন, বলে বালুর দানা বলে বউনর চোগত ফরি গিয়ে, চোগ ন হসালে। আর মক্কা শরীফ গরম বেশি তো, এনে চোগর মাঝে এনে বরফ লাগাই দিয়ে ফান, এয়ার কন্ডিশনার, এসির বাতাস লাগাই দিয়ে ফান বলে, ইতারাত্তু বলে আরো গম বেশি লার। এনে চোগর ভুতর ফাত্তরর হনা গইল্লে আর এনগরি ফেলা দিয়ে দে আঁর নবী উজু উজু, তো যিয়েন্দি মেলা মারি ইয়েন্দি এনে ফরিবো বালুর দানা। চারি কুদ্দি কেনে গেল? আল্লাহ হদ্দে, ও নবী, মুখ ছাড়ি দেন অনর হাম নি। কাফের বউনর ঘরর সেরেডা হাদি চোগে চোগে ফোঁছাই দেন, আঁই খোদার হাম। আল্লাহু আকবার। আল্লাহ কবুল করুক, আমিন বলেন। ہو کرم تاجدارِ مدینہ، ہو کرم تاجدارِ مدینہ، ہو کرم تاجدارِ مدینہ۔ اب تو مشکل ہے دنیا میں جینا، اب تو مشکل ہے دنیا میں جینا، ہو کرم تاجدارِ مدینہ۔ صلاة یا رسول اللہ۔ হষ্ট ন হনো বা? এনে দানা ফরি গিয়ে দে, এডে কাফের ননে বেয়াগ্গুন? অশান্তি লার নে শান্তি লার? এ ফাত্তর ইবা চোগত ফরি গিয়ার বলে, আরো বলে ঠান্ডা অই গিয়ে চোগ, গম লাদ্দে। এনে দরত দরত ঘুমাই, এনে তলোয়ার গিন বে আতত্তু ঝরি গিয়ে, অনে একজনর গার উদ্দি আর একজনর গাত। ওই অডে যেন সমিলর মাঝে হদ্দা ফেলায় আর কি, গাছর হদ্দা এক্কান উদ্দি এক্কান। আতাইতে আতাইতে গোর একজনর গার উদ্দি আর একজন ফরি বউন ছেদের বেদের অই গিয়ে। হদ্দে মুহাম্মদর হাম কারিশমা ইন নিয়া, ইন ফরি বউন বেসুদে ফরি, আঁর নবী তারার গার উদ্দি আঁডি গিয়ে দে খবর নাই। ডঁর গরি ফরন, সুবহানাল্লাহ। আঁর নবী হদ্দে তোরা আঁরে আঘাত গইত্তে আইস্যস না, আঘাতর বিনিময়ে ফইল লেখি দি যাইর, তোরারে আরামর ঘুম দিয়ে নাই, আরামত ঘুম নিয়ে যাইর দি। কিয়া? আঁই রহমতুল্লিল আলামিন দেই, তোরার আঘাতর বিনিময়ে আঁই আঘাত ন দি। আর তোরা আঁরে ছুরি মাইত্তো চর, তলোয়ার মাইত্তো চর, নেজা লই আঘাত গইত্তো চর। আঁই নবীত্তু কিছু বানাই তোরারে মারানা ফরিবো। যদি বালুর হনা মারি দিয়ে আঁই মনে মনে কল্পনা গইত্তাম, ও আল্লাহ, উনরে আব্রাহা বাদশার হাতির হস্তি বাহিনীর উদ্দি মারি যে তলদ্দি নিয়া লাইয়স, এ বালুর দানা ইন্দি গল ইন্দি বাইর গরে খিয়াল গইত্যে, মুস্তাফা তসব্বুর গইল্লে উগ্গুয়া গরু বিয়াগ্গুন মরি যাইতই। তো হদ্দে, আঁই আল্লাহ আঁরে ফাটাইয়ে দে রহমাতুল্লিল আলামিন বানাই। আঁই নবীর রহমতত্তুন কাফের মুশরিকও মাহরুম ন অয়। ঠিক কিনা মাতো না? رحمت والا آیا نبی ہے، رحمت والا۔ دھوم مچی ہے، دھوم مچی ہے، ارے رحمت والا۔ دھوم مچی ہے، دھوم مچی ہے، صلاة یا رسول اللہ۔ আল্লাহ আমাদেরে কবুল করুক, আমিন বলেন না। যাক, কি হইতো চাইলাম দে, আঁর নবী বাইর অর নে নঅর? উইতারাত্তু হন খবর আছে না? তে কেন গরি গিয়ে ইয়াত্তু বাইর অই, তারফরে حتى لحق بالغار। আঁর নবী এক্কেবারে যার মাঝে গার মানি I গারে সুর। হড়ে গিয়ে দি? গারে সুর মক্কা শরীফত বউত বড় ফাআর। وبات المشركون يحرسون عليا। হায়রে, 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 হায়রে। কেন ইয়ে? يحسبونه النبي صلى الله عليه وسلم। ইন্দি মুশরিক অকলে আলা রাতিয়া ঘর ফাআরা দিয়ে দে, মনে গরিয়ে দে, কিন্তু ইতারা ফাআরা দিয়ে দে হারে? আঁরা রাতিয়া ফাআরা দিয়ে দে আলীরে, يحسبون, উনহোঁ কা তো গুমান তো ইয়ে হ্যায়, يظنون, এরা ধারণা করতেছে, হাটের মধ্যে যাকে পাহারা দিচ্ছে ইনি মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তারার খিয়াল অইল দিয়েন। অবুক ফজর যে তইয়্যে। فلما أصبحوا أثاروا عليه। ফজর যে তইয়্যে ইতারা হদ্দে ইয়া মুহাম্মদর কদমর খুর যিন্দি যিন্দি ফইরগে ইন্দি তোয়াই তোয়াই লঅ ফাইনে চাই। এডে তো হম্বল আলগাই চাইদ্দে মৌলা আলী। ডঁর গরি ফরন। সুবহানাল্লাহ। আঁরার উদ্দেশ্য দে কি ন অই? ফুরা সফল ন অই। अब कहाँ जाऊँ? হদ্দে না, মুস্তাফা ডেগিলে তো এনো, হদ্দে ইবারে চিন, হদ্দে এডে তো হনো ঝড় ন, বৃষ্টি ন, এডে তো মেডি হনো নরম নাই, খুর সরিবেল্লা ফুঁড়ো তাড়িলে এনে কি গরিত ফারে? আঁরার দেশে বর্ষা হালে ঘর চুরি অইলে, ফজর মে মাইনষে কি রে, হত বাজে সূর্য তো লর ন ভাই, ফজর কুসতুস অইলে দেহা যার না, হইক্কে গিয়ে আড়ি। চানে ন চা? রাস্তার মাঝে হনো খুর সরিগে না জুতার। হইক্কে গিয়ে আড়ি। আর এহন ইতারা খিয়াল গরেদ্দে, হদ্দে মুহাম্মদ আড়ি গিয়ে দে, এডে খুর সরি ন থাইবো নে, এ খুঁচে খুঁচে হইক্কে গিয়ে আঁরা ইবারে তোয়াই ধরিত ফারি নে চাই। ফুরস্কার ফাইয়্যুম আবু জাহেলত্তুন। ইতারে ইক্কা তোয়াইলে কি অইবো? আর ইনতে পাত্থরিলি জবিন, পাত্থরর জবিন তে এডে কি বাজি? খুশ অইবো না? কিন্তু ইতারা জানে দে, আঁর মদিনাওয়ালা নবী আঁড়িলে বলে, মক্কা শরীফ, মদিনা শরীফর ফাত্তর ইন মোমর নানি গলি যাইতো গই। তার প্রমাণ নান কি হইয়ন নে? হইয়ন নে এক্কা গরিয়ে নে? ফাত্তর যে নবীর কদম ফইল্লে কি অই যাগই? ইয়ানর এক্কান বড় ডকুমেন্ট। হানায়ে কাবার সেহেনে পাকত আল্লাহর ঘরর উঢানর মাঝে এক্কান মকাম ইব্রাহিম হদে ফাত্তর আছে নে নাই? মাইতারা ন দেখে বলেন, ফানুসর নানি এন্ডিক্কে টঙ্কির নানি গ্লাস ফিটিং গরিয়েনে আল্লাহর ঘরর উঢানত আছে নে নাই? আল্লাহ হদ্দে, বিসমিল্লাহির রাহমানির রাহিম। واتخذوا من مقام إبراهيم مصلى। আল্লাহ হদ্দে, আঁর বান্দা অল, মক্কা শরীফ খানে কাবার উঢানত যে মকাম ইব্রাহিম আছে ফাত্তর, ইয়ানরে তোঁয়ারা নামাজর জাগা বানো। আল্লাহর ঘরর উঢানে যে ফাত্তর আছে ইয়ানরে কি বানো? নামাজর স্থান বানো। এতল্লা হাজি অলে সাত তবকা, সাত চক্কর তোয়াফ গরিয়েনে হাজরে আসওয়াদরে, মকাম ইব্রাহিমরে সামনে লই হ রাহাত নামাজ ফরে? মনটা ফরিগন দেন, কেডে কি আছে নে? আমা বউত আছে। হ রাহাত? দুই রাকাত ফরি যদি সিঁড়ি ফাড়ি যাইত ফাইল্লি, হাজরে আসওয়াদ উদ্দুর আল্লাহর ঘরর দরজার মাঝে দি এক্কান জাগা আছে, ইয়ানরে হদ্দে মুলতাজাম। ঠিক কিনা মাতো না? ইয়ানত যাইয়েনে বউনে দোয়া গরে। এই মকাম ইব্রাহিমরে, যিয়ানর উঅরে থিয়াইয়েনে ইব্রাহিম আলাইহিস সালাম আল্লাহর কি বাইন্দে দে? কাবা ঘর বাইন্দে দে। ইয়ান বলে লিফটর মতো আছিল বলে। ফাত্তর এনগরি আল্লাহর ঘরর দেওয়ালে বোয়াই দিলে, আবার বলে ফাত্তর ইয়ান ইব্রাহিম আলাইহিস সালামরে লামি যাইতো গই। আর এক্কান লইলে আবার ইয়ানে বলে এনগরি তুলিতো। সুবহানাল্লাহ। ইব্রাহিম আলাইহিস সালাম বাইতুল্লাহ বাঁধনর ফরে তো বাঁধিয়েনে মকাম ইব্রাহিমর উদ্দি থিয়াইয়েনে দোয়া গরগিল। ঠিক কিনা মাতো না আবার? অনরা তো মনত আছে, কোরআন শরীফ এতগু আছে দে না? ওয়ারজুকনা শাফাআতুনা ওয়ারজুকনা আহলাহু। কোরআন শরীফত আয়াত আছে দে। ইব্রাহিম আলাইহিস সালাম দোয়া গইজ্জে, ও আল্লাহ, মক্কাবাসীরে তুঁই কি দও? রিজিক দও। আয়াত ইবা ফরন না, হাফেজে কোরআন নাই? বালাদান আমিনান ওয়ারজুকনা আহলাহু, আয়াত উগ্গা আছে দে। হাফেজে কোরআন এরকম নাই দে না কে? আচ্ছা, যাই হোক, এ ফাত্তরর উদ্দি থিয়াইয়েনে মক্কাবাসীলে দোয়া গরি গেলে ন গরে? এবং এডে হইয়্যে দে, "وابعث فيهم رسولا"। ও আল্লাহ, তুই এই উম্মতর ভিতরত্তুন, আঁই ইব্রাহিম আলাইহিস সালাম দোয়া গরির দে, যে ফাত্তরর উদ্দি থিয়াই আঁই আল্লাহর ঘর বান্দি তোর ঘর, এ ফাত্তরর উদ্দি থিয়াই হইদ্দে আল্লাহ, তুই এক্কা গরি এই উম্মতর ভিতর উগ্গুয়া নবী আখিরুজ জামান এক্কা ফাটাইস। وابعث فيهم رسولا। আছে না ভাই, এন্দি কেন না? আল্লাহ রসুলরে ফাটো। তইলে মিলাদুন নবী গরিগ্যে দে ইব্রাহিম আলাইহিস সালাম, নবীর আগমনর জিকির গরিগ্যে দে মকামে ইব্রাহিমত থিয়াই। নবীর মিলাদ ফালন গরিগ্যে দে হডে থিয়াই, মাতন না বাজি? মকাম ইব্রাহিম যিয়ান আছে, ইয়ানর উদ্দি থিয়াইয়েনে ঘর দুয়ার বাঁধিয়েনে, ও আল্লাহ, মক্কাবাসীরে তুই বেমৌসুমি ফল ফুরুট দ। এতল্লা তো পৃথিবীর বুকত হনো ফল ফুরুট ন মিলিলে, ইয়ান মক্কা শরীফত মিলে। এখানে মাথা খারাপ। ইন বিবরকতে দুআয়ে ইব্রাহিম আলাইহিস সালাম, হযরত ইব্রাহিম আলাইহিস সালামর দোয়ার বরকতে এখন যাইছেন তরমুজ আছে না নাই? এখন লেচু আছে না নাই? যত প্রকারর ফল ফুরুট হন, মক্কা শরীফ বেমৌসুমে বেইন ফা যা। সুবহানাল্লাহ। আম ফা যার, এত অত আম যাইছে অনে মক্কা শরীফ। তাজা। ইন যারা মক্কা শরীফ গিয়ে তারা হইতে হই রকম ফল ফুরুট ফা যায় এডে। ইব্রাহিম আলাইহিস সালামর দোয়া। এবং শুধু রিজিকল্লা দোয়া গরিগ্যে দে ন মক্কাবাসীর লাই, আরেক্কান দোয়া গরিগ্যে দে ইমামুল আম্বিয়া দুনিয়াত আইবার লাই। নবীর মিলাদ গরিগ্যে দে ইব্রাহিম আলাইহিস সালাম ফাত্তরর উদ্দি থিয়াই। থিয়াইয়েনে মিলাদুন নবী গরিগ্যে দে, নবীর নাম ধরিগ্যে দে, ফাত্তর ইয়ান এন খুশি অইয়্যে দে। ও মৌলা রে, যে ইব্রাহিম খলিলুল্লাহ, আমি পাথরের উপরে দাঁড়িয়ে তোমার ইমামুল আম্বিয়া আখের জমানার নবীর মিলাদ পালন করতেছে। আমি পাথর এমন খুশি হলাম, তুমি ইব্রাহিমের কদমের ছাপটা আমি কিয়ামত পর্যন্ত আমার পাথরের ভিতরে রেখে দেব। এই ফাত্তর ইয়ান নবীর মিলাদ ফালন গরিগ্যে দে ইব্রাহিম আলাইহিস সালাম, ইয়ানর উঅর খুশি অই ফাত্তরে হদ্দে, ও ইব্রাহিম খলিলুল্লাহ, অনে যে তাই ফাত্তরত থিয়াই যে নবীর মিলাদুন নবী গরিগ্যন, অনর কদমর এন উগ্গুয়া ছাপ আঁই লই ফেলাইয়ুম দে, কিয়ামত পর্যন্ত রেকর্ড রাই দিয়ুম, উম্মতে মুহাম্মদী বউন আই আইয়েনে ইয়ান জিয়ারত গরিবো। আইজো পর্যন্ত ইব্রাহিম আলাইহিস সালামর কদমর কুশি ইবা আছে নে নাই? নইলে ফাত্তরত থিয়াইলে ফাত্তর কি বাজি আধা ইঞ্চি ন, এক সুতালদি তল ফরিবো না হনোদিন? তইলে ইয়ান কেনগরি এনে কুঁদো গেল গই? মিলাদুন নবী গরিগ্যে দে ইব্রাহিম আলাইহিস সালাম ফাত্তর ইয়ানত থিয়াই। অনে কেন আঁই ফাত্তরত থিয়াই আখের জমানার নবীর মিলাদুন নবী ফালন গরিগ্যন। এতল্লা আঁই খুশি অইয়েনে অনর কদম্মান, আঁই নরম অইয়েনে গলিয়েনে অনর কদমর উগ্গুয়া ছাপ ছক আঁই লই ফেলাই, ডঁর গরি ফরন। সুবহানাল্লাহ। কিয়ামত পর্যন্ত। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। اے نام محمد صل علی، سبحان اللہ۔ একটু মহব্বত دی جس نے ہمارے دل کو جلا، سبحان اللہ۔ ہے قول خدائے جن و بشر، انا اعطیناک الکوثر۔ ارے رب نے جو دیا کثرت سے دیا، سبحان اللہ۔ اے نام محمد صل علی، سبحان اللہ۔ میرے دل میں ہے یاد محمد، سبحان اللہ۔ او میرے دل میں ہے یاد محمد، میرے ہونٹوں پہ ذکر مدینہ، میرے دل میں ہے یاد محمد۔ صلاۃ یا رسول اللہ۔ নবীর মিলাদুন্নবী গরিগিয়ে দে এই মাকাম ইব্রাহিম আইজো ছক লাই দিয়ে না? তোরা বঅ না আঁর ফিডর মাঝে কি আছে চা। মুস্তাফার মিলাদর তজকেরা কেনে গরির? ইব্রাহিম আলাইহিস সালাম, ইবার কদমর আঁই ইজ্জত গরি। ও ইব্রাহিম, তুঁই কেনে আঁর নবীর মিলাদ পালন গইল্যা? অনর কদমর উগ্গা ছাপ আঁই সম্মানার্থে ধরি রাই দি। সুবহানাল্লাহ। আজীবন আঁই ফাত্তররে, এ ফাত্তররে আজিয়া আল্লায়ে, ওবা, ও মাকাম ইব্রাহিম, তুই কেনে আঁর নবীর মিলাদর তজকেরা গরিগিয়ে দে? ইব্রাহিম আলাইহিস সালাম, তুঁই ফাত্তর উদ্দি কাবা শরীফ বানানোর ফরে, বা'দা বেনাইল কাবা, কাবা নির্মাণর ফরে, ও ইব্রাহিম আলাইহিস সালাম, তুঁই কেনে মাকাম ইব্রাহিমর উদ্দি থিয়াইয়েনে আঁর নবীর মিলাদ গইল্যা, তজকেরা গইল্যা, নবীর আগমনর আলোচনা গইল্যা, জিকরু মিলাদিন নবী গইল্যা, তজকেরায়ে মিলাদে মুস্তাফা গইল্যা, এই কারণে আঁই আল্লাহত্তুন গম লাইগ্যে দে, অ ফাত্তর, তুই যেত্তে মুস্তাফার আগমনে খুশি অই যেত্তে ইব্রাহিম আলাইহিস সালামর কদমর ছাপ রাই দিয়স, তুই ফাত্তরর দাম আরো বাড়ি গিয়ে। শুধু আঁর বাইতুল্লাহ তোর উদ্দি উডি উডিয়েনে আঁই আল্লাহর ঘর বাইন্দে দে ইব্রাহিম আলাইহিস সালাম ন, আঁর নবীর মিলাদ পালন গরিগিয়ে দে তুই ফাত্তরর উদ্দি থিয়াই, তুই ফাত্তররে আঁই এন এক্কান নিদর্শন বানাইয়ুম দে, কিয়ামত পর্যন্ত আঁর নবীর উম্মত অলত্তুন তোরে সামনে লই দুই রাকাত নামাজ ফরা ফরিবো। শিরিক অইতো ন, শিরিক অইতো ন। ডঁর গরি ফরন, সুবহানাল্লাহ। ফাত্তর সামনে লই হন নামাজ ফরে? আল্লাহ হদ্দে মাকাম ইব্রাহিমরে মুসল্লা বানাই নামাজ ফর। শিরিক বেদাতর ফতোয়া দিতে হন না মুলুরি। আজকা ফেলার মাঝে আজি অলা মারি রাইবো না মুয়াল্লেমরে। ফাড়ি ন ফেলাইবো খাই গরি। আল্লাহ ত্যাগ গরি দিয়েনে তুঁই এই মাকাম ইব্রাহিম সামনে লই নামাজ ফরলে শিরিকর ফতোয়া দিবার লাইগ্যো দে না? এত্তু তাই ফোন গরিবো, আজকা ফেলাত হদ্দে মুয়াল্লেম ইবারে আউট গরি দিও। ইবা অইলদে নবীর দুশমন। ঠিক কিনা মাতো না আবার? হইবো না ন হইবো? হষ্ট ন হনো বাজি? তেরার আওয়াজ দরাজ, হনো দুর্বল অইতো ন, অইলদে রাউজানিয়া মানুষ হনো বাজি খুব ফাইটার। গম গরি হরা, আকিদা পোখতা, আল্লাহ কবুল গরক। আমিন হঅ না। সাকা দুরূদ শরীফ ফরন, হাসবি রাব্বি জাল্লাল্লাহ মা ফি কলবি। জোরে জোরে। নূরে মুহাম্মদ। بارہا جس نے کہا تھا نا بشر اس نے، من را نہیں بھی کہا تھا مجھے معلوم نہ تھا۔ حسبی ربی جل اللہ۔ نور محمد۔ حسن یوسف کٹے مصر میں یا کشت زناں، سر کٹاتے ہیں تیرے نام پہ مردان عرب۔ حسبی ربی جل اللہ ما فی قلبی نور محمد۔ আল্লাহ কবুল করুক, আমিন বলেন। আমার নবী সেখান থেকে বের হয়ে কোন দিকে যাচ্ছেন? হতা হইয়ার তো আছি, অনরা বুইল্লে অন ফাল্লার। লাইডুলা বউনে বানা দে, ফত্তিন হই লাইডুলার কুনা যেতে ফিরাই নিয়ারে তো। কুরগিয়া বউনে মারে দে, কুরগিয়ার মাথা যেতে মারি নিয়ারে। ওয়াজ বউনে গরে, যিয়ান দি জুরে, ইয়ান দি শেষ গইত্তো গুতা মারি। 7.25 ঘন্টা, 2 ঘন্টা ফরে আইয়েন ইয়ান দি শেষ গইত্তি। দরজা বাঁধি, 8-9 ঘন্টা কুতুববিনি গরা ফরে বাজি। আল্লাহ কবুল গরক, আমিন হন। ইন কঠিন ওয়াজ, কঠিন গরি ন গরির দে কিল্লাই, অনরা বউত জনে শতর মাঝে 70 জনে ন বুঝিবেন, আর 30 জনে তো বুঝো থাইলো। এতল্লাই আঁরা সাইড কাড়িয়ে গরি দি। আধা ঘন্টা যদি বেহা গরি গইল্লে হুজুর তারাত্তু গম লাইলে, অনরাত্তু গম ন লাইবো। এতল্লাই বলে ফুরা বছরর মাথাত এক্কান মাহফিল অয়। এডে এক্কা সহজ সরল গরি ন হইলে হাম অইবো না বাজি। এই কারণে যদি আধা ঘন্টা 20 মিনিট যদি টেকটুক গরি যদি তাহকিকি যদি হই দই, ইনে অনরে হইবো দে, হঅ দে ইবা কি হুজুর, ইন কি হর? এরফরও সাইড কাডি দের গই দে, অনরা কিছু বুঝন ফান। আল্লাহ বউনরে কবুল গরক। আমিন হঅ না। আইচ্ছা, আঁই আইস্যি দে হইয়াত্তু আইস্যি দে। আঁর নবী যাই যাইয়েনে গেইয়ে দে হডে? গারে সুরত গেইয়ে নে ন যা? এত্তুন বাইরিয়েনে, এ নবীর কি তোয়ার দি তারা? ও মারে, ফালাম্মা আসবাহু, ফজর অইয়েরে ইতারা কি তোয়ার দে? কদমর নিশানা তোয়ার দে। এনে কদমর নিশানা তাইলে কি অইবো, হদ্দুর ফাইলে কি অইবো, আর হদ্দুর ন ফাইলেও ফাত্তরে হঅর দে, নবীর ভালোবাসা আঁর অন্তরত আছে তো, নিশানা ইবা লাইলে ভালা, নইলে যার গোয়াইন আবার ইবা ধরি আঁর নবীরে তোয়াইবো। কিয়া? ক্বালা রাসূলুল্লাহি, বড় গরি ফরন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। দয়াল, ইবা খাদিজা বাই, আঁই কথা হালিয়ে হইলাম, মৌলা আলী রেওয়ায়েত গরন দি, আঁই আঁর নবীর ফোঁয়ারে আছিলাম মক্কা শরীফ, আঁর নবীরে দেইলাম দে, ফামাস্তাকবালাহুম জাবালুন ওয়ালা শাজারুন। আঁই আলী দেইলাম দে মক্কা শরীফত যেতান ফাত্তর আছে, গাছ আছে, আমার নবীরে সালাম দের। আবার ন চিনিলে সালাম দের না, ফাত্তরও নবীরে চিনে তো। এতল্লাই তো আঁর নবীরে সালাম দিয়ে নে ন দে? আতর উইক্কা কুস্তা আইলু, আর মিক্কা কুস কি অই গিয়ে। তোয়াই ন ফার, হদ্দে হাম তো ন অইবো এডে। গারে সুরত যাইবার আগদি, ইয়ান দে কেরা হাদিসর মাঝে ইয়ান ন আনে ক্লিয়ার। এতল্লাই তো যুদ্ধর হাদিস, কিতাবুল মাগাজি ফইল্লি, ফইল্লা তারিখর কিতাব ফরন ফরে। কিতাবুল মাগাজি বুখারী শরীফ, অন্যান্য কিতাব যুদ্ধ বিগ্রহর গজওয়াত চ্যাপ্টার ফইল্লি, এতল্লাই আগদি ইতিহাসর কিতাব ফরন ফরিবো, মুতামাদ মুস্তানাদ ইতিহাসর কিতাব ফরন ফরিবো। নইলে হনোদিনও কিতাবুল মাগাজি ফলরে ফরাইতে ইত্তে বুখারী ফরাইবার সময়। আঁর উস্তাদ অলে আঁরারে বারবার হইতো জামিয়াত। যাই হোক, ইতারা আঁর নবী বাইরিয়েরে ফইল্লা গিয়ে দে মৌলার ঘরর দরজা বরাবর। সুবহানাল্লাহ। হার দুয়ারত? কারণ হিজরতল্লা উগ্গা কি লাইবো? রেহলাতুন মিন মাক্কাতা ইলাল মাদিনাতিল, মদিনা শরীফ যাইবো তুমি মক্কাত্তুন। তে উগ্গা সফর সঙ্গী ন লাইবো না? আঁর নবীর কলবফান বলে হলিক্কা ন ফিরি, এগজ বারবার এদুন সাহাবা তাইয়ো না, আঁর নবীর কলবফান ফিরে দে সিদ্দিক আকবর। আঁর হিজরতর সঙ্গী অইবো দে আঁর আবু বকর। ঘরর দরজাত যাইয়েনে বলে সিদ্দিক আকবরর উগ্গা দরজাত কি দিয়ে? তুকা দিয়ার। সিদ্দিক আকবর লাব্বাইকা ইয়া রাসূলুল্লাহ হই থিয়াইয়েনে দরজা খুলি দি। ও সিদ্দিক, তুমি এভাবে তাজা গলায় পরিষ্কার কণ্ঠে তুমি কিভাবে এত রাত্রিতে আমার ডাকের সাড়া দিতে পেরেছ? তুমি ঘুমছিলে না? দুই তিনবার তো আমাকে ডাকতে হতো। ইয়া রাসূলুল্লাহ, আপনার কথায় আমি ভাষণের দ্বারা বুঝতে পেরেছি কিছুদিন আগে, অনে এই মক্কা শরীফ ফেলাই সোনার মদিনা যাইবান গই দি, জন্মস্থান, নিজর মা বাফর এলাকা ফেলাই, অনরে কাফের অলে জ্বালাইবো দি, অনে এই জন্মস্থান ফেলাই, অনে হিজরত গরি সোনার মদিনা যাইবান গই দি, ইয়ান অনর খুতবার দ্বারাই, অনর আলোচনার দ্বারাই কিয়া ন বুঝিলু, আঁই আশেক আবু বকর বুঝছি। যেদিন হতে আমি সেটা বুঝতে পেরেছি, আঁচ করতে পেরেছি, সেদিন থেকে আমি 2-2.5টা বছর চোখের ঘুম হারাম করে দিয়েছি। হন সময় নবী আঁরে রাতিয়া ডাক মারিবো, ডাক মারিবো দে মদিনাওয়ালা নবী আস্তে, কারণ জুরে মারিলে কাফের অল দুঁরি আই যাইবোই, সন্ধান ফাইবো হইয়েন দি রসুল। এ কারণে নবী আঁরে আস্তে গরি ডাকিলু, আঁই বড় গরি আওয়াজ দিয়েনে আঁর মদিনাওয়ালা নবীর অন্তরর দুঃখ মোচন গরিয়ুম। আরো জোরে হঅ না, সুবহানাল্লাহ। এতল্লা কিতাব, আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। এন বুড়া মানুষ কেন ভাই, নারা খরা মারা হইতে রে। এদিন বল আছে দে না, আল্লাহ আরো দিবার তৌফিক দান গরো। সকরাতর বিছানাত দিদারে মুস্তফা দান গরো। আমিন হঅ না। আঁর বদ্দা তারা, মন্নান আঁর বদ্দা? আব্দুর রহমান হইদ্দি। এডে আব্দুল মান্নান হঅর আঁর বদ্দা, ফোন গরি গেল। ও ইয়া উগ্গা আছে। উন বউত ফরিচিত আছিল, এডে আঁই উন কল গরদ্দে গোছ, আঁই আইয়েদ্দে গোছ। হুজুর হদ্দুর আইস্যো, হদ্দুর আইস্যো ভাই। আল্লাহ কবুল গরক, আমিন হঅ না। যাক, কি হইতো চাইলাম দে, সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা, ইন বউত জানা শুনা হতা। তো এক্কান আঁর মহাল্লুল ইস্তিশহাদ আছে। আঁই হত্তুন ইস্তেদলাল গরি কি হইতো চাইর এক্কা খেয়াল গরন। এতল্লা ইয়ান এক্কা টানি দিয়ে দি। তই ইয়ান দি সিদ্দিক আকবরে ডাইক্কে, কিতাবত লেখেদ্দে। হযরত উম্মুল মুমিনিন মা আয়েশা সিদ্দিকা, বড় গরি ফরন, রাদিয়াল্লাহু তাআলা আনহা। ইবার রান মুবারকর মাঝে আঁর নবী কি গরের? এনগরি আরাম গরন নি বলে, আঁর পিয়ারা নবী, সিদ্দিক আকবরর মাইয়া। তই মা আয়েশা সিদ্দিকা আঁর নবীর মাথা এনগরি লাড়ি লাড়ি সুলকা সুলকা ফুছাল্লা দি, ইয়া রাসূলুল্লাহ, আসমানে যেদুন তারা আছে, এতাইন সব কি এত্তু আছে না? সুবহানাল্লাহ। আঁর নবী হদ্দে, হ্যাঁ, আছে। তবে মেশকাত তিরমিজি শরীফর হাদিস। আছে তো আয়েশা, আসমানের নক্ষত্রর সমতুল্য সওয়াব আছে তো, আঁর উম্মতত এন্ডিক্কা মানুষ আছে তো। তই মা আয়েশা সিদ্দিকা হদ্দে, রসুল ইবা হন? আঁর নবী হদ্দে ওমর। সুবহানাল্লাহ। হযরত ওমর ফারুক তো আছে দে, তইলে বুঝিয়েন দে আরুগ্গা মাসলা বাইর অর। আসমানর তারা হউয়া আছে, আঁর নবীত্তুন গইন্যা আছে। এডে তারা জ্বলন, এডে লাইট জ্বলে নে ন জ্বলে রে? চাই এদ্দুর যুদি হই দে তিয়াই, এডে হউয়া লাইট জ্বলের গনি হন চাই ঝিনুক বাতি। এনে দুই চাইর 10 গনি অদর গইনতে গইনতে ফজর ন, 6 মাস গনি উডে হনে কি গরিত ফাইত্তো ন। হইত ফাইত্তো ন। এবার এদুক্কুন আসমানর তারা, দুনিয়ার কম্পিউটার হ, হিসাব যন্ত্র হ, বেইন ফেল অই যার গই। যিয়ান দি খোদার খোদাইর এলম বেইন শেষ, ইয়ান দি মুস্তাফার এলমর এবতেদা। সুবহানাল্লাহ হঅ না। দুনিয়ার ডাক্তার অকলর ডাক্তারির এলম, এলমুত তিব, ডাক্তারির এলম যিয়ান দি শেষ, ইয়ান দি আঁর নবী হাকিমুল উম্মত বনি, ইয়ান দি আঁর নবীর ট্রিটমেন্ট শুরু। আঁর নবীর ডাক্তারির জ্ঞান ইয়ান দিত্তু শুরু। এমন হতা ইয়ান এলম আঁর নবীরে দিয়ে, ওয়া আল্লামাকা মা লাম তাকুন তা'লাম। ইবা মা, ইবা মায়ে আম্মা। ও নবী, তিমির বনে যিন ন জানে তানি, নবী একদিন অনরে শিখাই দিয়ে আল্লাহ। ডঁর গরি ফরন, সুবহানাল্লাহ। বিসমিল্লাহির রাহমানির রাহিম। আর রহমান আল্লামাল কুরআন। আর রহমানর আগদি তফসিরে জালালাইন আছে দে মুবতাদা মাহযুফ, হুয়ার রহমান। তিনি সে রহমান, আল্লামাল কোরআন, যে রহমানে হাবিবুর রহমানরে কোরআন শরীফ শিখাই দিয়ে। রহমান হাবিবুর রহমানরে কি শিখিয়েছে? কোরআন শিক্ষা দিয়েছে। আপনারা বলুন, তালিমুল কোরআন আল্লাহ ফইল্লা আঁর নবীরে দিয়ে দে। তিবিয়ানান লিকুল্লি, তিবিয়ানান লিকুল্লি শাই। কোরআন শরীফর মধ্যে প্রত্যেক কিছুর বর্ণনা আছে না নাই? এতল্লা তো সব সমস্যার সমাধান দিতে পারে, এন হঅর না ন হঅর? তো সব সমস্যার সমাধান যদি কোরআনে দিত ফাইল্লি, তো কোরআনর থেকে প্রশ্ন ন গইল্লা দে ভাইফুত, ও কোরআন, তুই থাকস দে হডে? তুই সমস্যার সমাধান বেইন দিত ফারস বুলি হর, তোঁয়ার জাগা হডে? হদে মুস্তাফার সিনার ভিতর থাই। তো তোরে নবী তোঁয়ারে শিখাই ফেলাইয়ে, হদে কোরআনর ভিতর যেতে বেইন আছে, তো কোরআন তুই থাকো হডে? হদে নবীর এডে। সুতরাং নবী বিজ্ঞানী অলর বিজ্ঞানী। ইয়াসিন ওয়াল কোরআনিল, আল্লাহ হদে আমি বিজ্ঞানময় কোরআনের শপথ করতেছি। ওয়ায়ে কসমিয়া, ওয়াল কোরআনিল হাকিম, বিজ্ঞানময় কোরআনের শপথ। কোরআন, বিজ্ঞানের উৎপত্তি কোরআন, অর্থাৎ কোরআনে বিজ্ঞান। এ কোরআন মুস্তাফার সিনার ভিতর ঢুকাই দিয়ে দে, আর হনো জাগা ন ফা দে খোদা নবী। ইবা বউত মিক্কা দিতো চাই, কিয়া লইন্যে আর কিয়া? 103 কিতাবর ভিতর যেদিন এলম আছে, আসরার, রুমুজাত, নুকাত, ইন বেগ্গিন আঁই খোদা, আঁই আল্লাহর ভেদ যেদিন আছে, বেইন 103 কিতাবর বেইন কোরআনর ভিতর ঢালি দিয়ে। কোরআনর ভেদ বেগ্গিন ঢালি দিয়ে দে সূরা ফাতিহার ভিতর। এতল্লা যে সূরা ফাতিহা একবার ফইরগি, ইবা 103 আসমানি কিতাবর তেলাওয়াতর সওয়াব ফাইয়ে। এতল্লা তো লা সালাতা ইল্লা বিফাতিহাতিল, সূরা ফাতিহা ছাড়া হনো নামাজ আছে না? 30 ফারা কোরআনর শুরুত আছে দে ইবা হন সূরা? সূরা নাস আইন্যে না? সূরা ফলক আইন্যে না? সূরা কাউসার আইন্যে না? ন আনে কা? আল্লাহ হদ্দে, আঁর 30 ফারা কোরআন শুরু যে গইত্তো চাইবো, ইতাত্তুন ফাতিয়া দঅন ফরিবো। কি দিয়া ফরিবো? ফাতিয়া বইলে কেলা ফাতা বলে হদুনে হদে। ফাতিয়ার দলিল বলে তোয়াই ন ফা। আল্লাহ হদ্দে, আঁর 6666 আয়াত, 114 সূরা, দুই ভাগ মক্কি সূরা, মদনী সূরা। এই কোরআন শরীফর শুরু গইত্তে ফাতিয়া ছাড়া যেডে আরম্ভ গইত্তে ন দির। ঠিক কিনা মাতো না বা? এ জাগার মাঝে আঁরা যে হনো হাম গইল্লে ফাতিয়া বাদ দিতে না? আল্লাহর কোরআন যেডে সূরা ফাতিয়া দি শুরু গরি গিয়ে আল্লাহ। এতল্লা আঁরা দোয়ান উদ্বোধন গইল্লেও, হনো কিছু গইল্লেও ফাতিয়ারে ফাতিয়া হদে, সূরা ফাতিয়া ফরি কি গরি দি? আরে ফিরোজুল লুগাত ন ফরো না ভাই। উগ্গা ফিরোজুল লুগাত, ডিকশনারি খুলি চঅন না। ফাতিহার এক মানি অইলদে, সূরা ফাতিহা اور قرآن کریم کی। সূরা ফাতিহা তো কোরআন শরীফর গুরুত্বপূর্ণ সূরা ফরি মইয়ত অলর রুহর মাঝে সওয়াব ফোঁছানোর নাম অইলদে বলে ফাতিহা। সুবহানাল্লাহ। এতল্লা সুন্নি অলে ফাতিহা দিবসত ফইল্লা কি ফরে দে? সূরা ফাতিহা। অনরা ফরিবান না? রাজি আছন না? এতল্লা তাই ওয়াজর মাঝে হদ্দে, হুজুরে হরা হঅ। যারা ফাতিহা বিরোধী, ইবা কাফের অই যাইবো। তারা তো ডর ধরি ফেললা। যারা ফাতিহার বিরোধিতা গরে, ইবা কি অই যাইবো? কাফের। হরা অইয়ে ফেললা। হরা হইতো বাজি। আঁরা সুন্নি অল হরা হই দে না, আঁরা উজু উজু ঠি ঠি হই দি। সুন্নি অলরে যে সমজ দিয়ে, কিতাব লেখিলে, কুতুবুত তাফাসির অইলো, হাদিসর কিতাব হইলো, হাদিসর ইমাম হইলো, তফসিরর ইমাম হইলো, বেগ্গুন তো সুন্নি না। ঠিক কিনা মাতো না? ইমাম বুখারীও সুন্নি, ইমাম মুসলিমও সুন্নি, ইমাম তিরমিজিও সুন্নি, ইমাম আবু দাউদও সুন্নি, ইমাম নাসাই সুন্নি, ইবনে মাজাহ বেগ্গুন সুন্নি নি ন? মাতো না। আইম্মে আরবাউন সুন্নি, সিদ্দিক আকবর সুন্নি, ফারুক আজম সুন্নি, উসমান জুন্নুরাইন সুন্নি, হযরত আল্লামা ইসমাইল হক্কি সুন্নি, সৈয়দ মুহাম্মদ আলী হানাফি বাগদাদি সুন্নি, গরিবে নওয়াজ সুন্নি, গাউস আজম সুন্নি, শাহেনশাহ সিকুর সুন্নি, আলা হযরত সুন্নি, গাউসে মাইজভান্ডার সুন্নি, শেরে বাংলা সুন্নি, শাহ আমানত, শাহ বদর, শাহ সানাউলিয়া, মুসানাউলিয়া, আমিরুল আউলিয়া, বেগ্গুন সুন্নি, ঠিক কিনা মাতো না? হযরত আবুল হাসান খেরকানি আলাইহি রহমা, হযরত মাওলানা নিজামুদ্দিন আউলিয়া কুতুবুদ্দিন বখতিয়ার কাকি আলাইহি রহমা, হযরত মখদুম সামনানি, হযরত শেখ বাহাউদ্দিন জকরিয়া মুলতানি, উসমান হারুনি হারুনাবাদর, হযরত সুলতান মাহমুদ গজনবী অইতে লই যেদুন আছে সাহাবায়ে কেরাম, তাবেইন, তাবে তাবেইন, সলফ অইতে খলফ পর্যন্ত বেগ্গুন সুন্নি। ডঁর গরি ফরন, সুবহানাল্লাহ। বেগ্গুন মিলাদুন নবীর পক্ষে, কেউ বিপক্ষে ন যা। এদুন ইমাম, এদুন মুফাসসির, এদুন মুহাক্কিক, বেগ্গুন যদি মিলাদুন নবীর পক্ষে কিতাব লেখে, এবার তরিকতর ইমাম অল বেগ্গুন যদি মিলাদুন নবীর পক্ষে থাকে, আঁরা রোজা আইন্যা অল কে তাইন নিতাম হঅ। কি হন, অনে তাইত ফারিবেন না? আল্লাহ কবুল গরুক, আমিন হঅ না। হো মুবারক আহলে ঈমান, ঈদ মিলাদুন নবী। সুবহানাল্লাহ। ও মুবারক আহলে ঈমান, ঈদ মিলাদুন নবী। ہو گئی قسمت درخشاں، عید میلاد النبی۔ صلاۃ یا خلق سے اولیاء، اولیاء سے رسل، خلق سے اولیاء، اولیاء سے رسل، اور رسولوں سے اعلیٰ ہمارا سب سے نبی، سب سے আল্লাহ আঁরারে কবুল গরুক, আমিন হঅ না। হষ্ট ন হনো? মা আয়েশা সিদ্দিকা হদ্দে, সওয়াব হডে আইন আছে দে, হাত্তু আছে দে? হডে আসমানর তারাত্তু আইন, সওয়াব ফারুক আজমত্তু আছে দে। সুবহানাল্লাহ। মা আয়েশা চিন্তা টেনশনে মরি যার দে, হায়রে, ও আল্লাহ, সওয়াব বেশ তাইলে আঁর বাফরে এনে হন আছিল? আঁর আব্বা সিদ্দিক আকবররে। এহন আঁর নবী আঁর বাফরে ন হইক্কা কি ফিরাই দিল মুর। চিন্তা গরে নে ন গরে? আঁর নবী ভিতরে যিন আছে ইন জানে নে ন জানে? নবীত্তু কি আর লুকি থাইবার সুযোগ আছে না? আলা হযরতে কি হর এক্কা ফুনিবেন না? اور کوئی غیب کیا تم سے نہاں ہو بھلا، اور کوئی غیب کیا تم سے نہاں ہو بھلا، جب نہ خدا ہی چھپا تم پہ کروڑوں درود۔ যে নবীর চোখ মুবারকত্তুন স্রষ্টা পর্যন্ত লুকি ন থার, সৃষ্টি কেনগরি লুকি থাইবো? আর ডঁর গরি হঅ না, সুবহানাল্লাহ। আঁর নবী এডে কি চলের দেখের নে ন দেখের? দেখিলো বলে মা ফাতেমা আয়েশা সিদ্দিকা হতন চোম মারি তাই, فأين حسنات أبي بكر। এই হতা এক্কান মারি দি ফেলাই। ইয়া রাসূলুল্লাহ, আসমানের নক্ষত্রর সমতুল্য যদি ফারুক আজমের নেকি হয়, সওয়াব হয়, তাহলে আমার আব্বা সিদ্দিক আকবরের নেকি কোথায়? সুবহানাল্লাহ হঅ না। আঁর বাফর গিন হডে এন হইয়্যে মত্তর আঁর নবী আর দেরি ন গরে, আঁর বিবি মনত হষ্ট আনিবো। হন উরে রাজি গরিবেল্লা হদ্দুর, আসলে সিদ্দিক আকবরর সওয়াব হদ্দুর, ইন আঁর নবী জানে। সুবহানাল্লাহ। আঁর নবী কি হইয়্যে? جميع حسنات عمر كحسنة واحدة من حسنات أبي بكر। দয়াল ভান্ডার নবী এরশাদ করেছেন, এ আয়েশা, শুনো, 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 ফারুক আজমের জীবনের সকল সওয়াব যদি এক পাল্লায় দেওয়া হয়, সিদ্দিক আকবরের জীবনের একটি নেকির সমতুল্য হবে। ফারুক আজমর জিন্দেগির সওয়াব বেগ্গিন এক পাল্লাত দিলি, আঁর আবু বকরর এক্কান নেকির ওয়াইন ন বুদে। কে কে হঅ দে ইয়ান হন নেকি হইত্তারো না, বউত মুহাদ্দিস অলে লেইক্কে দে, হিজরতর রাতিয়া, হতা ইন ইয়াল্লা হইয়্যি দি, হিজরতর রাতিয়া, হিজরতর রাতিয়া সিদ্দিক আকবরর ঘরর দরজাত যাই, আঁর নবী যে আবু বকর হই উগ্গা ছোড গরি ডাক মারগিল। সিদ্দিক আকবর আঁর নবীর ডাকত সাড়া দিয়েনে, আঁর নবীর অন্তরত যে এক্কান প্রশান্তি আইস্যে, আবু বকর একবারত্তুন দুইবার কেনে বিপদ মুহূর্তে ডাকা ন ফরে। আঁই নবীর নবুয়তর আত্মা কেনগরি ঠান্ডা অইয়্যে। এদিনর নেকি ইয়ান যদি এক ফাল্লাত রাখা যা দে অয়, ওমর ফারুকর জিন্দেগির সওয়াব আগর এক পাল্লা মে রাখা যায়, আর এক ফাল্লাত লাইলি সিদ্দিক আকবরর হিজরতর রাতিয়া ডাকত সাড়া দিয়ে দে নেকি ইয়ানর ফাল্লা কোটি গুণ বাড়িবো হঅ দে। وہ صدیق اکبر، وہ صدیق اکبر، وفا کرنے والے، نبی پر دل و جاں فدا کرنے والے، وہ صدیق اکبر، وفا کرنے والے، نبی پر دل و جاں فدا کرنے والے، فدا کرنے والے، وہ صدیق اکبر۔ صلاۃ یا بیاں ہو کس زباں سے مرتبہ صدیق اکبر کا۔ سبحان اللہ۔ بیاں ہو کس زباں سے مرتبہ صدیق اکبر ہے۔ صلاۃ یا আল্লাহ আঁরারে কবুল গরক, আমিন হঅ না। হষ্ট অর ন হন বাজি? যাক, বউত লম্বা আলোচনা, মুসলিম শরীফত আছে। তইলে যাক, সিদ্দিক আকবর আঁর নবীর ফোঁয়ারা আছিল নে ন আছিল এডে? গারে সওরত যাই আর এই এডে আর আলাপ গরন, বউতে জানন। আস্তে গরি মদিনা শরীফ যার নে ন যার? সোনার এরিয়া বেতে যুদ্ধ ঢুক্কি। মুসলিম শরীফ খুলিছন হিজরতর চ্যাপ্টার এবং বুখারী শরীফ খুলিছন বাবু হিজরাতির রসুলে ইলাল মদিনাতিল মুনাওয়ারা। সুবহানাল্লাহ। মক্কা শরীফত্তুন মদিনা শরীফ নবী কেনগরি হিজরত গরি, এই ব্যাপারে উগ্গা হাদিস আছে না নাই? এই হাদিসত্তুন আঁই বুঝা দিয়ুম দে, এই নবীর আগমনে র‍্যালি বের গরন, ইয়ান সুন্নতে সাহাবা। সুবহানাল্লাহ। এক্কা ফরিবেন না, আঁর মুখে মুখে এক্কা ফরিত ফরিবেন না? চাই ফরা যাইবো বেগ্গুনে, আনিল বারা। মুই তো ডর লার ফাল্লা, বরা হইয়ের, বরা ফিডা হর ফাল্লা। চাই বেগ্গুনে ফর, আঁই হনো হইলাম না হাদিস ইবা তো ন ফরি ফাল্লা হনোদিন। এক্কা বেগ্গুনে আনিল বারা রাদিয়াল্লাহু তাআলা আনহু قال أول من قدم علينا من أصحاب رسول الله صلى الله عليه وسلم مصعب ابن عمير وابن أم مكتوم، مكتوب না مكتوم، ابن أم مكتوم। হযরতে বারা রাদিয়াল্লাহু তাআলা আনহু বয়ান দের দে, ইবা বুখারী শরীফর হাদিস। হযরত বারা ইবা আঁর নবীর সাহাবী, ইনি বয়ান দিচ্ছে, বারা ইবনে আজেব। বারা ইবনে আজেবর ফোয়া বারা ইবা আঁর নবীর সাহাবী আছিল। হযরতে বারা ইবনে আজেব বয়ান দিচ্ছেন, أول من قدم علينا। ইবা মদিনা শরীফ আছিল, হডে আছিল দে? বারা ইবনে আজেব মদিনা শরীফ আছিল। ইবা বয়ান দের দে, من قدم علينا من أصحاب رسول الله। আমার নবীর সাহাবাদের মধ্যে যারা সর্বপ্রথম আমার নবী মক্কা থেকে মদিনা হিজরত করার আগে যারা মদিনা শরীফ আগমন করেছিলেন, এদের মধ্যে প্রথমে যিনি গিয়েছিলেন, উনি হচ্ছেন মুসআব ইবনে উমাইর। সুবহানাল্লাহ। হযরত ইবনে উম্মে মকতুম, উম্মে মকতুমের ছেলে, তারা কয়জন হলো? এরা দুইজন, এরা সর্বপ্রথম মদিনা শরীফ আগমন করলেন। ওই সময় আমার নবী এখনো মক্কা শরীফ থেকে কোথায় যায় নাই? হনো মদিনা শরীফ আইজো ন যায়। শুধু তাই নয়, ইতারা দুনুজন আইয়েনে হযরতে মুসআব ইবনে উমাইর, মুসআব ইবনে উমাইর, যিবা উহুদর ময়দানত শহীদ অইয়ে যুদ্ধত। আঁই গুনাগার মুসআব ইবনে উমাইরর মাজার উহুদর ময়দানর মাঝে কবরস্থানত আঁই জিয়ারত গরি। মদিনা শরীফ। আঁরা যারা যাইবেন, দেইবেন। হযরত মুসআব ইবনে উমাইরর মাজারে পাক, হযরত হানজালা রাদিয়াল্লাহু তাআলা আনহুর পাশে আছে, আঁর নবীর চাচা শহীদ অইয়ে দে উহুদর ময়দানত। অনরা গরি কিন্তু জিয়ারত গরি না রে, মুসআব ইবনে উমাইরর মাজার মাঝদি গরি। ইবা এবং ইবনে উম্মে মকতুম, ইতারা দুনুজন মদিনা শরীফ যাইবলে ফইল্যা আঁরারে কোরআন শরীফ ফরার। সুবহানাল্লাহ। ইয়া রসুল করিম আইজো হডে ন যায়, মদিনা শরীফ ন যায়। ইয়ার ফরে সুম্মা জাআ আম্মার, আম্মার ইবনে ইয়াসের। ইতারা দুনুজন ফরে আম্মার গিয়ে, তোরা হজন অইয়ে? ইয়া হজন অইয়ে? দুই উদ্দর আম্মার তিনজন। ওয়া বেলাল, হজন অইয়ে? চাইরজন। ওয়া সাআদ, ফাঁচজন। ইতারা ফাঁচজন তলে গেলগই আগদি মদিনা শরীফ। সুম্মা জাআ উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু ফি 20 মিন আসহাবিন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এরপর উমর ফারুক লই গিয়ে দে 20 জন লই। তাহলে হজন অইয়ে? এখানে মাথা খারাপ। উতার আগদি ফাঁচজন, ইয়া 20 জন, উমর ফারুক গিয়ে দে, গ্রুপ উগ্গা 20 জন গরি ফারুক আজমে। তাহলে হজন অইয়ে? 25 জন। এতল্লাই মদিনা শরীফ আঁর নবী হিজরত গরিবার আগদি সর্বপ্রথম মদিনা শরীফ যারা যাইনে ইসলামর দাওয়াত দিয়ে, যারা কোরআন শরীফ শিখাইয়ে, ইতারা আছিল দে 25 জন ফইল্যা ফঁইছ্যে। ডঁর গরি ফরন, সুবহানাল্লাহ। মনত থাইবো না যিবা, হাদিস শরীফ পরিষ্কার। 25 জন, বুখারীর হাদিস। 25 জন গেইয়্যে। 25 জন যঅনর ফরে, ثم جاء النبي, বড় গরি ফরন সাল্লাল্লাহু আলাইহি ওয়াসাল্লামা। এরফরে হায়াতুন নবী যার নে ন যার? আঁর নবী সিদ্দিক আকবর ঢুকের। ওই 25 জনর ফরে আঁর নবী যেত্তে মদিনা শরীফ যেত্তে ঢুকের, তইলে কেন অইয়্যে? فما رأيت أهل المدينة। হযরত বারা ইবনে আজেব এই হাদিসর বর্ণনাকারী বয়ান দেদ্দে, فما رأيت, আমি জীবনে কুনুদিন দেখি নাই, أهل المدينة, মদিনাবাসীকে, فرحوا بشيء, কুনু কিছুর জন্য খুশি হতে আমি কুনুদিন দেখি নাই। فرحهم به, যেভাবে আমার নবীর আগমনে খুশি হয়েছে মদিনাবাসী, এরকম মদিনাবাসীকে ইতিপূর্বে নবীর আগমনে যেভাবে খুশি হয়েছে, আমি আর কুনুদিন দেখি নাই। আর এক্কা ডঁর গরি হঅ না। হযরত বারা হদ্দে, আঁই জীবনত মদিনাবাসীরে ন দেখি দে, এই ইমামুল আম্বিয়া হিজরত গরি মদিনা শরীফ ঢুকে দিয়া, মদিনাবাসী যেন গরি খুশি অইয়্যে, দুনিয়ার নিয়ামত বেন দিলেও মদিনাবাসী এন্ডিক্কা আনন্দ গইত্তে ন দেখি। যেদিন আনন্দ গরিগ্যে দে, শুকরিয়া জাহের গরিগ্যে দে, আনন্দ মিছিল গরিগ্যে দে, নবী আইতে যেন গরি আর ন দেখি। সুবহানাল্লাহ। حتى رأيت الوليد والصبيان, গুরা গুরা মাইয়াফোয়া মরত অল মদিনা শরীফর ঘরত্তুন বাইর গিয়ে। মুসলিম শরীফত আছে, فصعد الرجال والنساء, মাইয়াফোয়া মরত বেগ্গুন ঘরর ছাদর উদ্দি উডি গিয়ে, রাস্তা রাস্তা, রাস্তা রাস্তা গিয়ে গই, মিছিল গরেদ্দে আঁর নবীর আগমনে। আর এক্কা ডঁর গরি হঅ না। নবীর আগমনে বেগ্গুনে ঘুরেদ্দে, ويقولون هذا رسول الله। ইতারা হদ্দে, ভাই, ইবা আল্লাহর রসুল আইয়েদ্দে। جاء محمد سراجا منيرا। সুবহানাল্লাহ। جاء محمد سراجا منيرا। সালাত নিয়া। طلع البدر علينا، طلع البدر من ثنيات الوداع، وجب الشكر، হঅ না, وجب الشكر ما دعا لله داع। হঅ না, طلع البدر من ثنيات الوداع، وجب الشكر علينا ما دعا لله داع. صلاة يا رسول الله عليكم. আল্লাহ কবুল গরুক, আমিন হঅ না। যাক, আঁই হতা বউত হইলাম। আঁই হইয়ার দিত্তে অনত্তু মনত আছে না? ইয়া মদিনাবাসী অলে আঁর নবীল্লাই র‍্যালি গরিগ্যে নে ন গরে? এ রাস্তা রাস্তা র‍্যালি গরিগ্যে না? আমার নবীর আগমনে সবাই খুশিতে আত্মহারা হয়ে আমার নবীকে ইস্তেকবালিয়া জানালেন। জোরে সোরে বলুন, সুবহানাল্লাহ। এজহার শুকরে ওয়াল ফরহে, এরা শুকরিয়াও জাহির করেছেন, এরা আনন্দ প্রকাশ করেছেন। এটা কেমনে করলেন? এদের ভিতরে মোহাব্বতও ছিল, এদের ভিতরে মুআদ্দাত রসুলও ছিল। মোহাব্বত, আঁই হালিয়া হইলাম দে না, ভিতরে তা দিয়া মোহাব্বত, প্যান্ডেল ট্যান্ডেল টাকিয়েনে, লাইটিং মাইকিং গরিয়েনে, নবীর তজকরা গরন ইয়ানরে হদ্দে মুআদ্দাত রসুল। সুবহানাল্লাহ। তো হতা সংক্ষেপ, আঁই বউত দেরি অই যার গই। আঁই কি বুঝাইতো চাইলাম দে, কোরআন পাকর যে আয়াত আঁই তেলাওয়াত গরিগিলাম, এই হাদিস দ্বারা বুঝা যার দে র‍্যালি বের করা নবীর আগমনে জায়েজ আছে না নাই? তইলে সাহাবা অলে গরিগ্যে নে ন গরে র‍্যালি? তা আর উগ্গা প্রশ্ন গরের, ও বাজি, শয়তানত্তু তো সোয়াল বেশি। হদ্দে আর উগ্গা গরের দে কি, হদ্দে ইতারা তো নবীরে দেইক্যে দে কি গরিগ্যে? ন মাতো কা? দেইক্যে দে চাই চাই র‍্যালি গরিগ্যে, ইবারে বারাই লইয়্যে। তোরা রাস্তাত ঘুরদ্দে, এডে নবী আছে না? আঁই হইদ্দি, নবী কেনে ন থাইবো? إنا أرسلناك شاهدا। নবী, অনরে ফাটাইয়্যি দে সাক্ষীদাতা হিসাবে। হালিয়া হইলাম, সাক্ষী দে দে হনে? যিবা ঘটনা দেখে। তইলে বুঝা যাদ্দে, শাহেদা শব্দর তফসিরর কিতাব খুলি চঅন গই, তফসির কুরতুবি খুলন গই, জালালাইন খুলন গই, প্রায় কিতাব ইবনে আব্বাস অইতে লই, মাদারিক আছে, রুহুল মাআনি, রুহুল বয়ান অইতে লই, প্রায় তফসির দেইবান, শাহেদর এক মানি অইলদে হাজের ও নাজের। সুবহানাল্লাহ। আঁর নবী বেগ্গিন দেখের নে ন দেখের? ভিতরে বাইরে বেগ্গিন দেখে। إن الله زوى لي الأرض। আল্লায় নবীল্লাই ফুরা জবিন ইয়ান কুড়াই দিয়ে, তলই বড় ফান বড়িলি আতর তালুয়ার মতো। শাইখ বাগদাদি হদ্দে, نظرت إلى بلاد الله جمعاء كخردلة على حكم اتصال. السلام أنبياء। আঁর গাউসে আজম হদ্দে, আঁই ফুরা দুনিয়া ইয়ান, আঁই আব্দুল কাদের আতর মাঝে দেখি দে রাইয়র দানার মতো। ফুরা পৃথিবী যদি শাইখে বাগদাদ নবীর গোলাম অই আতর তালুয়ার মাঝে সরিষার দানার মতো যদি দেহা যা দে অয়, এবার আঁর গাউসে আজমর আকা মৌলা ইমামুল আম্বিয়া দুনিয়া ইয়ান হইরকম দেখের হঅ চাই। নবী হারা দুনিয়া আছে নে নাই? যেডে মুনকর নকিরে একদিন 70,000 মানুষ দাফন গরাইলি, 70,000 কবরর মাঝে একই টাইমে যদি কি গরিত্ ফারে দে অয়, যাইতো ফারিত্ ফারে দে অয়, এই নবীর রওজাত্তু বারি আনা দুনিয়া যাইবার ক্ষমতা আছে নে নাই? আত তুলি হন, বিশ্বাস আছে না? আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। জিন্দাবাদ। আল্লাহ কবুল গরক, আমিন হন। কবরর সুয়াল হউয়া? তিন্নুয়া। গত হালিয়ে কইলাম তো শুধু হউয়া। চাই বুখারী মুসলিম মাথাত লই হইতে হঅ চাই। ছিয়া সিত্তা যারা হুজুর অল বৈঠকত বই মতন খানি গরি, এন্ডিক্কা হইত ফারিবো দে, নইলে এনে হইবার সুযোগ নাই। বুখারী মুসলিম খুলি হইতে হন যে কবরর সুয়াল হউয়া? ইমাম বুখারী দি ইমাম মুসলিম হদ্দে, আঁর আকিদা অইলদে কবরর ভিতর সুয়াল উগ্গুয়া। এতল্লা যে হাদিসর মাঝে সুয়াল উগ্গুয়া আছে, হাদিস ইবা আঁই ইমাম বুখারী লইয়্যি দে, আঁই ইমাম মুসলিম লইয়্যি দে, তিন্নুয়া আছে দে কবরর সুয়াল উন আঁই ন লই এডে হাদিস। ডঁর গরি ফরন, সুবহানাল্লাহ। এমাত্র ইমাম বুখারী হন্ডিক্কা খরা সুন্নি আছিল, চঅন গই। ইমাম মুসলিম হন্ডিক্কা খরা সুন্নি আছিল। ইবা হদ্দে আঁই জানি দে কবরর ভিতর প্রশ্ন হউয়া। এডে وما دينك নাই? ন মাতো কা? ومن ربك? ইমাম বুখারী হদ্দে আঁই হাদিস ইবা আইন্নি দে, যিবার মাঝে আছে দে কবরর ভিতর সুয়াল হউয়া। শুধু বলে এন হইবো দে, তুই নবীরে চিনস না, مصطفیٰ کو جس نے پہچانا، যারা নবী, যে নবীরে চিন্নে, ইতা আঁই খোদারে চিন্নে দে। من ذكرك ذكرني, বন্ধু, অনর জিকির বই বই রাউজানর জবিনে যারা অনর উঅর দুরুদ ফরের, অনর তজকেরা গরের, ইতারা হাকিকতান ذكرني, আঁই আল্লার জিকির গরের দে। إذا ذكرت ذكرت معي, যিয়ানদি আঁই আল্লার জিকির চলের, ইয়ানদি অন নবীর জিকিরও চলিবো। যিয়ানদি লা ইলাহা ইল্লাল্লাহর জিকির চলের, ইয়ানদি মুহাম্মাদুর রাসূলুল্লাহর কি চলের? যিয়ানদি আশহাদু আল্লা ইলাহা ইল্লাল্লাহ, ইয়ানদি আশহাদু আন্না মুহাম্মাদার। মনত কষ্ট অইয়ে দে হনো বাজি? তইলে আঁই হই, এ কবরর সুয়াল হউয়া? উল্টা গইল্লে উগ্গুয়া হইয়ুম দে, নইলে এনে হইতো কি দে, বনলে মিলি জুলি থাইক্কুম। আঁরা তো শান্তিপূর্ণ সুন্নি, ঠিক কিনা মাতো না? আমরা নৈরাজ্য সৃষ্টি করতে চাই না। ইসলাম মানে যে শান্তি, শান্তির বাস্তবতা তো আমরা তো দেখিয়ে দিচ্ছি, ঠিক কিনা? গরিবে নওয়াজ বলেন, গৌস আজম বলেন, ধাক্কা মারি, গুলি মারি, বোমা মারি, মারি, ছিঁড়ি, ফাড়ি, কেউ দিন ধর্ম প্রচার ন গরে। আদর্শ দিয়েনে পতাকার তলে, বেলায়েতর পতাকার তলে জাগা দিয়ে দে। ঠিক কিনা মাতো না? আঁর নবীর আদর্শ দিয়েনে। মানুষ উগ্গুয়া গেইয়ে নি বলে, إن رجلا سأل النبي صلى الله عليه وسلم غنما بين جبلين। ও মুহাম্মদ, কাফের অলে হদ্দে বলে মুহাম্মদত্তু বলে কিপ্টা ফুতা। অনরা ফুতা হন দে না? মাইতারা ফুতা ন হঅ ফাল্লার, ফুতা মানে কি? আঁরা এডে সান্ডাল হঅ দে বাজি। এই চাই ইতারা ন বুঝের দে। আঁরার এডে কি হঅ দে? হঅ দে, সান্ডাল মাইনষর লই কেনে বিয়াইয়লা গইল্লাম, আতদি ফানি ন গলে। অনরার এডে কি হঅ দে? হ্যাঁ? এক্কান মানুষ, এন আলসি মানুষ কেন, কি হঅ দে কই দে অনরার এডে? মানি যারা কিপ্টেমি গরি টিয়া ফইসা দিতো ন চা দে, উনরে কি হঅ দে? ফুতা মানুষ হঅ দে না? বাইয়রনরে ফুতা। আর আঁরা এডে হঅ দে কি? সান্ডাল, সান্ডাল। এক্কান সান্ডাল মানুষ। বাজি, এতল্লা ওয়াজ গইত্তে বেকস, এক দেশর গালি আর এক দেশর বুলি। আল্লাহ কবুল করুক, আমিন বলেন না। যা কি বুঝাতে চাইছিলাম, আমাদের এখানে বলে সান্ডাল, এখানে কি বলে যে? কিপ্টা। মুহাম্মদ সান্ডাল, সান্ডাল যেত্তে গরের, ইহুদি উগ্গা বলে হঅর দে, মুহাম্মদ কেন সান্ডাল, আঁত্তু এক্কা টেস্ট গরি চা ফরিবো, তোরার হতা আঁত্তু বিশ্বাস ন লাগে। ইবার হতাবার্তা দেইলে আঁরার অন্তর তন্তর মোমর নানি গলি যাগই। তে বলে গেইয়ে, যাইয়েরে হঅর দে, ও রসুল, আঁই অনত্তুন দুই ফাআরর মাঝদি থলি জাগাত যত হাজার, যত লাখ দুম্বা ছঅল আছে, উম্বন আঁরে দঅন চাই। চঅনে হত্তর খুঁজা খুঁইজ্জি। খুঁজিলে 1 কেজি চইল খুঁইজ্জো, নইলে উগ্গা ছঅল খুঁইজ্জো, দুম্বা খুঁইজ্জো, এনে খুঁইজ্জে দে হদুন? দো পাহাড় কে দরমিয়ান। দুই ফাআরর মাঝদি যেদুন ছঅলর রেওয়াট আছে, ফাল আছে, জাক আছে, উম্বন আঁরে দঅ। আঁর নবী বলে ইতারে যুদি চাইয়েরে ন ফাইর গম ন হঅ, হম মত্তর ইতার কলবত কি চলের নবী দেখের তো। ইতা খুঁজিয়েরে আঁর নবী 1 সেকেন্ড ন ভাবো। فأعطاه إياه, আঁই তোরে দি ফেলাই। তবে তুই নিত্য চা দেখাইয়ে নে এদুন ছঅল, তোর গুষ্টি বেরাদর লইয়া গই ডাকি যা। আঁই নবী আইস্যি দে, هو المعطي وإني قاسم سے صاف ظاہر ہے، بٹے گا حشر تک کونین میں باڑا محمد کا۔ صلاۃ یا আঁই শেষ গরি দিন, আর ভাই, তোর দেরি যার ফাল্লা শেষ। وکیا جود کرم۔ আলা হযরত ইবা কি আছিল হইন্নারি? ہے شاہِ بطحا تیرا نہیں سنتا ہے نہیں مانگنے والا تیرا۔ জোরে শোরে বলুন, সুবহানাল্লাহ। কথা শেষ। এদ্দুর মান নবী দি ফেলাইয়েরে ইতে হঅর দে, বাজি, কি ছঅল নিদ্দে আঁই। আঁই আগদ্দে আঁর গুষ্টির এডে যাই। যাই কেন কইয়ে? ইয়া ইয়াহুদি, ইয়া এই ইহুদির গুষ্টি, ইক্কা ইক্কা আসলিমু, তোরা বেগ্গুন মুসলমান অই যা। তোরা বেগ্গুন কি আই? মুসলমান অর, ঈমান আন। কিয়া? আঁই দেইক্যি দে إن محمدا, মুহাম্মদ হঅ দে ইবা لا يخاف الفقر, অভাবরে ন ডরা। ডঁর গরি ফরন, সুবহানাল্লাহ। তোরা এতদিন আঁরারে কি বুঝাইয়স দে? ইবাত্তু বড় তো দানি আর নাই। এতল্লা তো হঅর দে, আঁর নবীরে বলে আবুল কাসেম ডাইতো মক্কা শরীফ, কি ডাইতো দে? কাসেমর বাপ, কাসেমর বাপ কইয়েরে হঅর দে ন, আঁর নবীর বাইচ্চা উগ্গা কাসেম আইল দে এতল্লা হঅ দে। আরে জুরকানি আলাল মুওয়াহিবত হঅর দে ন, কাসেমর বাপ মানি, হঅর দে لأنه يقسم الجنة بين أهلها। আঁর নবী জন্নতর যিবা লায়েক ফায়েক, ইতারে বেহেস্ত আষ্টুয়ান ভাগ গরি দিবো, এতল্লা নবীরে বন্টনকারীর বাপ হঅ দে, আবুল কাসেম হঅ দে। ডঁর গরি ফরন, সুবহানাল্লাহ। আঁরা কি বুঝিলাম, তারা কি বুঝের? আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরুক, আমিন হঅ না। হতা বউত লম্বা অই যার গো বাজি, এক্কা দুরূদ শরীফ ফরন, সালাতুন ইয়া রাসূলুল্লাহ। আল্লাহ আঁরারে কবুল গরুক, আমিন হঅ না। আঁর হতা শেষ। জুলুস উপলক্ষে র‍্যালি বাইর গইল্লে হনো অসুবিধা আছে না? আর উগ্গা হাদিস আছে বায়াতুর রিদওয়ানর, বিরাট হাদিস। আঁর নবী মক্কা শরীফ যাদ্দে আরফাতর ময়দানে যাদ্দে, বিদা হজর ভাষণ যাদ্দে লাখর উঅরে সাহাবা অক্কল গেইয়ে নে ন যা? এদুগ্গুন সাহাবা গিয়ে দে, কেনে গিয়ে দে নাকি র‍্যালি সহকারে? অত বিদা হজর মাঝে গেইয়ে দে, মক্কা শরীফত দল ফাগাইয়েনে গেইয়ে দে, মিছিল গরিয়েনে। এডে গিয়ে দে, আঁই নবীর ইবা আখেরি হজ। তোরা বেগ্গুন আঁর ফোঁয়ারে জশ্নে জুলুস গরিয়েনে যঅ মক্কা শরীফ। ডঁর গরি ফরন, সুবহানাল্লাহ। তবে ফেরেশান অইয়ে দে এডে, নবী কি এডে আইস্যে না, নবী কি দেখে না? আর আঁরা সুন্নি অর আকিদা অইলদে নবী হাজের নাজের, নবী এত্তু থাই বেইন দেখের, তো নবী দেখিলে ইয়া আর কি এত্তু দেহা ন ফরের। ঠিক কি না মাতো না? নবী দেইলে। হবর মাঝে সওয়াল হউয়া কইলাম দে। আচ্ছা, অনরা হন, আঁর নবী দুনিয়াত থাকতে বউত মানুষ মারা ন যা? ওই তো আঁই একবার হইলাম, বউত মানুষ মারা ন যা? আচ্ছা, মারা গিয়ে দে ইবারে আঁর নবী নিজর আতে কি গরি? মনে গরো উহুদর ময়দানে সাহাবা হদুন দাফন অইয়ে, উন বিয়াগ্গুনরে আঁর নবী দাফন ন গরে না? তো দাফন গরাইয়ে দে আঁর নবী হডে? ও মা, ইতারা তো চালাক আছে, হডে আছে? মিছা হতা ন হইয়্যো। তো হবরর ভিতর বিসমিল্লাহি ওয়া আলা মিল্লাতি রাসূলিল্লাহ হই দি মেডি চাফা দিয়ে দে, এডে ভিতর মুনকর নকির ন আইয়ের? এডে মুনকর নকিরর ফর আঁর নবী আইস্যে না? তে তো ডল্লার ফল্লার। কারণ নবীর আইজো কি ন অয়? ইন্তেকাল ন অইবো তো, দুনিয়াত আইজো আছে। এহন আঁর নবীর আগে তো বউত সাহাবা অল ইন্তেকাল অইয়ে। তে ইতারারে আঁর নবী দাফন গরাই মেডি চাফা দিয়ে। এহন এডে ভিতর আঁর নবী নাই? মুনকর নকির আন হদ্দে, ওয়া মা কুনতা তাকুলু ফি হাজার রাজুল, ফি হাজার, হাজা ইসমে ইশারা মুজাক্কারুন মুফরাদুন মুবসারুন, বাসারত কে সাথ তাল্লুক। মোল্লা আলী কারি হানাফি মজহাবর ব্যারিস্টার হদ্দে, হাজা ইবে ইঙ্গিত সূচক ইসিম, ইবে বুঝাদ্দে হাজা দ্বারা, খোদার কসম, আঁই মোল্লা আলী কারি বুঝি দে, ইবা মুফরদ মুজাক্কর মুবসর, ইসমে ইশারার দ্বারা বুঝিলাম দে, আঁর নবী হবরর ভিতর মুনকর নকিরর সামনে দি সশরীরে উপস্থিত আছে। এই তো, হাজা মানে এই তো, এই হইলে ইবা তো থা ন ফরিবো ইয়ান দি, তইলে আঁর নবী যেত্তে ইয়ান দি আছে, ইয়ান নবী হডে? মিছা হতা ন হইয়্যো, দুনিয়াত হঅ না। তইলে এডেও আছে, ইতারা চালাক আছে মানুষ। এনে নবী যাইত্তারে না হবরর ভিতর ফটো আইবো হদ্দে ভাই, হাদিস উন ক্লাসর মইধ্যে ফোয়ালরে বুঝাই দি কেন গরি যাইগি। আঁরারে প্রশ্ন গরগিল ফোয়ালরে ফরাইবার সত ক্লাসত। আঁই যেত্তে ফুছার লই, রজুলুন মানি তসবির, ছবি, ফটো, লেসানুল আরব কুল, মঞ্জুদ কুল, বড় বড় ডিকশনারি কুল, হনিক্কা আছে না হনিক্কা নাই? ঠিক কিনা মাতো না? রজুলুন মানি গুরা বডি সশরীরে আইয়্যে। আরে নবী আছে না নাই? তো নবী যেডে উত্তু তাইয়ে না হবরর ভিতর কি গরিত্তারে? যাইত্তারে, দেহা গরিত্তারে মুনকর নকিরর ফর, ইয়ে নবী হডে? উঅরে তা যদি এমমিক্কা ভিতরে, আচ্ছা, এদিন যদি 10,000 মানুষ দাফন অয়, 10,000 হবরত বন একই টাইমে আঁর নবী ন যার? তো এক জাগাত্তু যায় 10,000 জাগাত, একই টাইমে সিরিয়া, মুলকে শাম, ইয়ামন, বউগ্গা যদি হবরর ভিতরে একই টাইমে দুনিয়ার উত্তু তাই যাইত্তারে দয়, এ নবীর রওজার ভিতর তো উর্মিক্কা আইয়ন কঠিন ন বা? ঘরর মাঝে গলিতে কঠিন দে, দরজা ভিতর তো লক গরি দিয়ে ঢুকন কঠিন, কিন্তু ঘরর ভিতর তো বাইরন তালা খুলি কঠিন নে সহজ? এতল্লাই যেডে নবী উত্তু তাই মেডি ভিতর যাইত্তারে, এ নবীর রওজার ভিতরত্তুন এডে উঅরাই আশেক অলর জানাজাত হাজির অন, হনো ব্যাপার ন, ডঁর গরি ফরন, সুবহানাল্লাহ। বিশ্বাস আছে না? বুখারীত আছে, হযরত রবি রাদিয়াল্লাহু তাআলা আনহু, ইবা মারা গিয়ে নি গরম হালে কি রাইত? রোজা রাইত। এদিন না হই দিয়ে। আঁর নবী জানাজা ফইত্তে আইস্যে দে ন না? ইবা জানাজা ফইত্তে আইস্যে দে, ডঁর গরি ফরন, সুবহানাল্লাহ। আঁর হতা শেষ, আর দেরি ন গরি গিয়ুম। লাকাদ মান্নাল্লাহু আলাল মুমিনিনা ইজ বাআসা ফীহিম রাসূলা। আল্লাহ ইমানদারর উঅরে বড় কি গইজ্জে দে? এহসান গইজ্জে দে, আঁর নবীরে ফাটাইয়েনে, ডঁর গরি ফরন, সুবহানাল্লাহ। নবী আঁরাল্লা মুহসেন, নবী আঁরাল্লা, তো নবী আঁরারে এহসান গইজ্জে দে, তো নবী আঁরারে এহসান গইল্লে ইবার হদিন হক নাই? অনরা হন দে বাফে ফোয়াত্তু হক ফার, হন ন হক? মসজিদর হক, রাস্তার হক। কিন্তু আঁর নবীর হুকুকুল মুস্তাফা আলাল উম্মত, আঁর নবী হদিন উম্মত অলত্তু হক ফার। এন্ডিক্কা হক অইলদে আস্তুয়ান, হউয়ান? ইতারা তো ডল্লার ফাল্লা, হউয়ান? আঁর নবী উম্মত অলত্তু হউয়ান হক ফার দে? আস্তুয়ান হক ফার। এই আস্তুয়ান হক ইনশাআল্লাহ আগামী হনক্কান দি আইলে হইয়ুম। নবী আঁরাত্তুন, আঁরা নবীত্তু ফাইদ্দে না, নবী আঁরাত্তুন আস্তুয়ান হক ফাইবো। এত্তুন এক্কান হক অইলদে লাস্ট নম্বর যিয়ান হক আছে, ইয়ান অইলদে আঁর নবীরে তাজিম গরন। ডঁর গরি ফরন, সুবহানাল্লাহ। সংক্ষেপ অই আরো সাতখান আছে। ইনশাআল্লাহ আগামীতে আইলে হইয়ুম। আল্লাহ আঁরারে ফাঁচ ওয়াক্ত নামাজ ফরিবার তৌফিক দান গরক, আমিন হঅ না। রোজা রাইবার তৌফিক দান গরক, আমিন। সমাজ আজিয়া ধ্বংস অই যারগই বাজি। মিলাদুন্নবী গইল্লেও ন অইবো শুধু। না, বেনামাজিরে নামাজি বানাইবাল্লাই মিলাদুন্নবী গইজ্জে দে। ঠিক কি না? আঁর নবী আইস্যে দে বেরোজাদাররে কি বানাইবাল্লাই? রোজাদার বানাইবাল্লাই। আঁর নবী আইস্যে দে কিয়ল্লাই? মা বাপ ন মানে দুনরে মা বাপ চিনাইবাল্লাই। কি হন ওয়া? বড়রে শ্রদ্ধা গরন, ছোড়রে স্নেহ গরন। ইন শিকাইবাল্লাই আঁর নবী আইস্যে দে। কমিউনিটি, সোসাইটি, রাষ্ট্ররে, কান্ট্রিরে, রাষ্ট্ররে সাজাইবাল্লাই আইস্যে দে। আজিয়া আঁরার ভিতর হিংসা বিদ্বেষে সিনা জাম অই গিয়ে। চলো না আঁরা হিংসা বিদ্বেষ বাদ দি, বন সুন্নিয়তর পতাকা তুলি ঐক্যবদ্ধ অই। আহলে সুন্নাত জামাতর আকিদার উঅর থাকি, মসলকে আলা হযরতর উঅর থাকি, নবী অলি অলরে মহব্বত গরি, ইতারা হন হষ্ট ফাদে এরকম হাজ আর গইত্তাম ন। ঠিক কিনা মাতো না? এই মিলাদুন নবী উদ্দিন নেমপ্লেট টাই লিখিবো। এই মিলাদুন নবীরে কেন্দ্র গরি বউত কিছু শিখিবার আছে না নাই? মা বইন অল ফর্দার বাইরে ন যাইবেন, ভাই অল ফাঁচ ওয়াক্ত নামাজ ফরিবেন, মা বাফরে হষ্ট ন দিবেন, সীমা ন ঠেলিবেন, আর জনর সম্পদ জুলুম গরি ন খাইবেন, মদ ন খাইবেন, সুদ ন খাইবেন, ঘুষ ন খাইবেন, এতিমর হক ন খাইবেন, ইনত্তুন বিরত থাইবেন। পরিশেষে আঁই অনরাল্লা দোয়া গরি মুসাফির হিসাবে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।